그냥 끼워? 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 주려고 하다가 주고 싶지 않은데? 끼워? 끼워? 네. 끼워? 재밌겠다. 너무 재밌겠다. 뭐 이렇게 입고자. 우린 20cm 차이. 자, 이제 동요를 선택을 하십니다. 이제 3, 6, 8 튀김 잘생겼어요. 세자. 저 있어요. 하나, 둘, 셋, 가자. 하나, 둘, 셋. 하나, 둘, 셋. 오, 썼어. 됐다. 아, 잠시만요. 감사합니다. 누가 뛰면서 빵빵 이래요. 뻥뻥 이러지. 누가 빵빵 이래요. 그건 방구 소리. 누가 봉봉 뛰어요. 뻥 이렇게 뛰어야지. 뭐지? 레빗. 메이지 저예요. 완벽해. 그 다음에 그리고 이 정도는 정리를 하고. 머리